హాయ్ హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను మీ వెంకీ. బాబీ గారు ఏంట్రా ఈరోజు వ్లాగ్ వచ్చేసి నా ఫ్రెండ్ సాయి బర్త్డే ఉంది. అందరి తరపు నుంచి చెప్తున్న స్పెషల్ గా నేను ఉప్పల్వా హ్యాపీ బర్త్డే టు యు. అండ్ బర్త్డే ఎలా సెలబ్రేట్ చేస్తామో చూపెడతాను నేను. వీడేంటి మోటో వ్లాగ్స్ అని చెప్పేసి ఈ బర్త్డే వీడియోస్ ఏంది అనుకోకండి. మొహం పగిలిపోద్ది. మ్యాటర్ ఏంటంటే నాకు ఈ మంత్ ఎండ్ వరకు సెమిస్టర్ ఎగ్జామ్స్ ఉన్నాయి. అవి ఉన్నాయి కాబట్టి నేను ఇంతవరకు ఏ ట్రిప్ ప్లాన్ చేసుకోలేదు. పెద్ద సమస్య వచ్చి పడిందే. ఇఫ్ ఎగ్జామ్స్ అయిపోయినాక డెఫినెట్గా ఒక మంచి టూర్ ప్లాన్ చేస్తాను, మంచి వ్లాగ్స్ కూడా మీకు ఇస్తాను. అంతలోగా మిమ్మల్ని ఎంటర్టైన్మెంట్ చేయడానికి మాత్రమే ఈ వీడియోస్. దయచేసి స్కిప్ చేయకుండా ఈ వీడియో మాత్రం చేయండి. డెఫినెట్గా మీకు నచ్చుతుంది, నచ్చాలని కోరుకుంటున్నాను. గాయస్, నాకైతే ఇప్పుడు ఎగ్జామ్ ఉంది. ఎగ్జామ్ అయిపోయాక సెలబ్రేషన్స్, మందు, చిందు, మందు కింద ఏం లేదు బ్రో. మందు లేదా? ఇదిగో బాయ్స్ రా, డిప్రెస్ అవ్వకండి, వెళ్ళి తెచ్చుకుందాం. మరి అంతకు మించి గైస్ ఎగ్జామ్ అయితే అయిపోయింది. మళ్ళీ రూమ్కి అయితే వచ్చేసినాం అందరం. సాయి కాల్ చేసిండు, ఏదో సర్ప్రైజ్ ఉంది అన్నాడు. వాడు మాకు సర్ప్రైజ్ ఇవ్వడం ఏంది, మేమే వానికి ఇవ్వాలి. నిన్న వచ్చేసి వాడు అన్నాడు పిల్లలకి ఇట్లా ఫుడ్ ప్రొవైడ్ చేద్దామని చెప్పేసి అన్నాడు. మేబీ అదే అయ్యి ఉండొచ్చు అని అనుకుంటున్నా. సరే చూద్దాం ఏమైద్దాం. ఎంత బాగుందరా లొకేషన్. ప్లేస్ వచ్చేసి స్పందన చారిటీ చిల్డ్రన్స్ హోమ్. అసలు మేము ఎక్స్పెక్ట్ చేయలేదు వీడియో. హ్యాపీ బర్త్డే సాయి అన్న. సో ఫైనల్గా అయితే పిల్లలకి ఫుడ్ ప్రొవైడ్ చేసినాం. పిల్లలు తిన్నారు, వాళ్ళు చాలా హ్యాపీ. అసలు సర్ప్రైజ్ అంటే మేము ఇది ఎక్స్పెక్ట్ చేయలేదు. ఇది నిజంగా డబుల్ సర్ప్రైజ్ లాగా ఉంది మాకు. నిజంగా ఇది ఎక్స్పెక్ట్ చేయలేరా సాయి. వన్స్ అగైన్ హ్యాపీ బర్త్డే రా సాయి. మీరు కూడా ఎవరైనా వీళ్ళకి హెల్ప్ చేయాలనుకుంటే, ఫుడ్ ఏమైనా డొనేట్ చేయాలనుకుంటే నేను డీటెయిల్స్ పెడతాను, మీరు కూడా వీళ్ళని కాంటాక్ట్ అవ్వండి.